หมู่พวกของเพิ่นเอง ว่าสามารถที่จดจำชื่อทุกๆคนได้ นี่คือเจ้าภาพหลักใหญ่ผู้หนึ่ง เจ้าภาพหลักใหญ่อีกผู้หนึ่งก็คือบริษัทโกลด์สตาร์เฟรช เจ๊ดาว ผู้หนึ่ง ตลอดทั้งหมู่พวกที่ร่วมกันนั่นแหละ สิ่งที่ได้ร่วมกันบริจาคเป็นให้ทานในสังฆทานมานี่ อาหารหลายๆอย่าง แจก หรือว่าเอาไปทำเป็นสังฆทานให้แก่วัดต่างๆ รวมแล้วห้าวัด บ่ว่าสิเป็นในวัดในเมือง วัดสำราญ วัดทิพย์ หรือวัดแสน แล้วก็สาขาหนึ่งของเฮา คารุการามหนึ่ง ต้นโพธิ์ แล้วทั้งวัดทั้งอีกมันก็เป็นห้า พอมีไปวัดที่หก อยากให้เอาไปวัดถ้ำแสงเพชร เฮาก็จัดแยกออกไป เอาไปเป็นสังฆทานในวัดถ้ำแสงเพชร เรียกว่ากระจายบุญ กระจายกุศล ในการสงเคราะห์ กระจายบุญให้เขานั่นแหละ เพิ่มเติมต่อในหมู่พวกบริวารเข้าไปอีก เขาอาจจะบ่รู้ในจุดนี้ก็ได้ แต่ว่าเฮาเฮ็ดให้ บ่แม่นว่าเฮาสิเอามาไว้เฉพาะวัดเฮาวัดเดียว ห้าวัด หกวัด ตลอดทั้งคนบ่มีอยู่บ่มีกิน คนยากคนจน บางคนก็เป็นเสื้อผ้า ของใช้ต่างๆ เงินเป็นบางส่วนที่ใช้ให้คนที่ทุกข์ยากลำบาก หลายอย่างนั่นแหละ อาจสิไล่มาให้ฟังบ่เบิด จำบ่ได้ ก็จุดเล็กๆน้อยๆ ที่บ่แม่นจุดใหญ่ คือพวกที่อพยพ เกิดจากภัยสงคราม การสู้รบ ตามบ้านเรือนคน มีหลายหม่องอยู่ จื่อบ่ได้ สองหม่อง สามหม่อง ที่เขาเจ้ามาขอ มี ว่า จึงให้ชื่อว่าเป็นสังฆทาน โดยอาศัยหมู่สงฆ์เป็นด้านหน้า สงฆ์เป็นผู้รับ เมื่อสงฆ์เป็นผู้รับแล้ว โมทนากระจาย อุทิศส่วนผลทานบุญกุศลกรรมดีของทุกคนที่ร่วมมา บ่ว่าสิเป็นผู้เป็นผู้นำหมู่ บริษัทคุณลุงซีฟู้ดกับบริษัทโกลด์สตาร์เฟรชของเจ๊ดาว ตัวนี้แหละ กระจายหรือทำการอุทิศบุญเป็นสื่อผ่าน เป็นทูตะ เป็นทูตส่งผ่านผลทานบุญกุศลกรรมดีที่พวกเขาเจ้าเฮ็ดมาทุกๆคน ได้อุทิศให้แก่สรรพสัตว์ทั้งหลาย บ่มีที่สุด บ่มีประมาณ ทุกหมู่เหล่าบรรดา มีมารดาบิดาของท่าน ญาติของท่าน เจ้ากรรมนายเวรของท่าน ตลอดทั้งสรรพสัตว์ทั้งหลาย ทุกๆคนที่ได้ร่วมมา ก็มีความนึกในใจแบบนี้ เว้าลึกลับมันก็บ่เข้าใจหรอก ที่เฮาก็ส่ง เรียกว่าอุทิศบุญให้ อุทิศบุญแทน เป็นสมณทูตในการส่งผลทานบุญกุศลกรรมดีของทุกคนนั่นแหละ เพราะตัวหลวงพ่อเองเฮ็ดต่างหาก คณะหมู่สงฆ์ เวลาเขาเจ้าทำวัตร เวลาเขาเจ้าทำวัตร เขาเจ้าก็มีการอุทิศบุญให้เป็นคณะสงฆ์รวมใหญ่พร้อม จั่งที่เพิ่นว่า คำว่า สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะ ขอผลทานบุญกุศลกรรมดีที่ท่านทั้งหลายเหล่าใดได้กระทำมาตั้งแต่ต้นจนถึงปัจจุบัน ขอผลทานบุญกุศลกรรมดีของท่าน จงถึงแด่มารดาบิดาของท่าน ญาติของท่าน เจ้ากรรมนายเวรของท่าน ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดา นี่คือการอุทิศบุญให้ อุทิศบุญแทน กับความอีกอย่างหนึ่งก็คือ คนที่บริจาคทานมา เขาเจ้าก็นึกในใจของเขาเจ้าไว้แล้วล่ะ เขาเจ้านึกไว้แล้วว่า โอ้ย สาธุเด้อ ขอให้ทานนี้บุญนี้จงถึงแด่พ่อแม่ข้าพเจ้าเด้อ ญาติข้าพเจ้า ลุงป้าอาอาว หรือเน้นจำเพาะเจาะจงโดยบุคคลบุคคลมาก็มีอยู่ แต่ว่านี่ก็ส่งต่อให้ อาศัยกำลังหมู่สงฆ์คณะสงฆ์ บอกว่าคนผู้เดียวบ่อาจสามารถกระจายทั่วถึงได้ ในตำรา ในครั้งพุทธกาลก็มีอยู่ คือในเรื่องราวของพระโมคคัลลาช่วยมารดาพ้นนรก โมคคัลลาผู้เดียวเฮ็ดบ่ได้ พระเจ้าก็บอก แม่เพิ่นตกนรก ได้อาหารบิณฑบาต ออกไปโดยกายทิพย์ โดยอาหารทิพย์ไปพร้อม แม่ก็บ่อาจสามารถที่จกกินข้าวในบาตรได้ ป้อนใส่ปากก็กินบ่ได้ มันฮ้อน มันเป็นไฟ เป็นเปรตมั่ง ก็พยายาม พระสารีบุตรผู้นี้ เอาอาหารให้แม่ แม่ที่เป็นเปรต บ่ได้ พุทธเจ้าต้องส่งพระญาณไปบอกโมคคัลลา กำลังของเธอบุคคลเพียงผู้เดียวไม่อาจสามารถทำได้ เธอต้องอาศัยหมู่คณะสงฆ์หมู่ใหญ่มาในทิศทั้ง 10 แล้วหาของทาน อันเป็นปัจจัยสี่ต่างๆ แล้วอาศัยกำลังของหมู่สงฆ์ จึงจะส่งให้ได้ จั่งซี้นะ ก็ได้นำสิ่งเหล่านั้นแหละ มาเป็นตัวอย่างในการส่งผลบุญผลทานผลกรรมดีที่พวกท่านทั้งหลายได้ร่วมบริจาคมา ก็เลยว่าทุกคนที่บริจาคเข้ามานี่ ให้มันเป็นสังฆทาน สังฆทานนี่มันมีอานิสงส์มาก อานิสงส์ใหญ่ อย่างที่เพิ่นไล่ไว้ ทานให้สัตว์เดรัจฉาน มีอานิสงส์ 100 แต่ว่าทานให้คนทุศีล คนบ่มีศีล มีธรรม มีเทิม มีหยังดอก มีอานิสงส์เป็นพัน ทาน 100 ก็บ่สู้ทานคนเลวๆ คนหนึ่ง ทาน 100 เทื่อก็บ่สู้ทานคนเลวๆ คนหนึ่ง ทานให้คนเลวๆ คนหนึ่ง แม่นว่ามันสิมีอานิสงส์พัน สู้ทานให้คนมีศีลครั้งหนึ่งบ่ได้ ทานคนมีศีลครั้งหนึ่งก็สู้คนทรงฌานบ่ได้ ทานคนทรงฌานครั้งหนึ่งก็สู้ทานให้คนที่เป็นโสดาบันขึ้นไปบ่ได้ ทานโสดาบัน 100 ครั้งก็สู้สกิทาคา อนาคา อรหันต์ถึง 100 ครั้ง ทานให้พระถึง 100 ครั้งก็สู้ทานให้พระพุทธเจ้าครั้งหนึ่งบ่ได้ ถึงอรหันต์องค์หนึ่ง สู้พระพุทธเจ้า ทานให้อรหันต์ 100 ครั้ง สู้ทานให้พุทธเจ้าแค่เพียงครั้งหนึ่งไม่ได้ ทานให้พุทธเจ้า 100 ครั้ง สู้สังฆทานในหมู่สงฆ์ตั้งแต่คณะสี่รูปขึ้นไปครั้งหนึ่งไม่ได้ เลยว่าต้องอาศัยกำลังหมู่สงฆ์ พระสงฆ์จะเป็นผู้สืบทอดพุทธศาสนาโดยอัตลักษณะของบุคคล เรียกว่าศาสนบุคคล นั่นแหละ อันนี้เลยรวมทานให้แต่ละคนทั้งหมด บ่ว่าจะเป็นปัจจัยสี่ ปัจจัยสี่เครื่องอาศัยของหมู่สัตว์ อาหารเป็นที่หนึ่งอยู่แล้ว อาหาร ยารักษาโรค ที่อยู่อาศัย ที่อยู่อาศัยก็คือพวกเราได้เคยสร้างกุฏิ สร้างศาลา ซื้อที่ดิน ที่รวมๆ กันมานั่นแหละ จัดเงินซื้อธรณีสงฆ์ แผ่นดินสงฆ์ สร้างกุฏิวิหาร ส้วมต่างๆ ตลอดทั้งการสร้างถนนหนทาง ขุดเจาะบ่อน้ำ ปลูกผลไม้ ครบหมดอยู่ในนี้ ครบหมดเลย ตลอดทั้งที่ได้เป็นเจ้าภาพร่วมในการบวชหมู่ภิกษุสงฆ์สามเณร ตลอดทั้งสี่ ก็คือศีลแปด วันนี้อุทิศ หมดทุกอย่างก็เลยว่า ผลทานบุญกุศลกรรมดีที่ท่านทั้งหลายได้กระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาของท่าน ญาติของท่าน เจ้ากรรมนายเวรของท่าน คำว่ามารดาบิดาของท่านก็รวมเบิด ที่มีมาแล้วในอดีตจนถึงปัจจุบัน ญาติทั้งเบิดอีก เจ้ากรรมนายเวรทั้งเบิดอีก ตลอดทั้งสรรพสัตว์อีก รวมเบิดเลย จึงเรียกว่าสังฆทาน ทานในนามสังฆทานยังไง จึงเป็นอานิสงส์มาก เป็นการสงเคราะห์หมู่ภิกษุต่อไปอีก และที่ทุกๆ คนที่ส่งมา ทานมา ในสถานที่พุทธอารามแห่งนี้ เฮาก็บ่ได้ว่าเฮาสิเอาเฉพาะวัดเฮาวัดเดียวเด้ ยังได้แจก ยังได้แบ่งออกไปกับวัดต่างๆ ที่ร่วมกัน หมู่ภิกษุสงฆ์ร่วมกันสืบทอดศาสนา บ่ว่าสิเป็นวัดสำราญ บ่ว่าสิเป็นวัดทิพย์ บ่ว่าสิเป็นวัดแสน หรือจื่อชื่อวัดบ่ได้ก็มีเด้ มีอยู่สี่ห้าหกวัดพุ้นล่ะ ที่เฮาแจกออกไป มันทั่วถึงกัน เท่าที่เฮาเฮ็ดได้นั่นแหละ ว่าผู้คนที่เฮ็ดทานอิหยังมา เจ้าเฮ็ดเป็นกลาง เป็นสังฆทาน ทานในคณะหมู่สงฆ์ทั้งหมด มันจั่งสิส่งต่อโดยอาศัยกำลังแห่งคณะหมู่สงฆ์ ส่เบิดได้จั่งใด เป็นพันๆ ชุด บาตรจั่งซี้เป็นพันๆ ไปบิณจั่งใดพันอันเอาโลด ความหมายอยากให้ทุกคนทำในนามสังฆทานเด้อ เพื่อว่าให้มันเป็นบันได เป็นปัจจัย เป็นแนวทาง เป็นหนทาง ข้ามเข้าไปสู่ความพ้นทุกข์ เฮาเฮ็ดใหญ่ๆ ไว้ กว้างขวางไว้ ใหญ่ๆ ไว้ เหมือนกับว่าเฮากระจาย เป็นมิตร เป็นมิตร เป็นสหาย เป็นเพื่อนเกิดแก่เจ็บตายร่วมกัน กว้างๆ ไว้ บ่ได้จำเพาะเจาะจง เอาเบิด